이상한 거 씌웠지? 짱이쁘다. 와 언니 진짜 예쁘다. 이상한 거 씌웠지? 어? 어떻게 아니. 표정하면 돼? 놀아주고 싶게 생겼어. 고양이. 아니 고양이 손은 있어. 손. 손이 있어. 고양이가 위에 쥐가 있어. 머리 이마에. 다시 들려야지. 잘 어울린다. 오늘 컨셉 제대로 언니 오늘은 큐티 섹시 아니네? 큐티 섹시야. 섹시하다 언니 완전. 오늘은 생긴 거 완전 섹시야. 완전 섹시야. 완전. 그러네 무리가 나빴네. 어. 언니 섹시한데 그치? 언니가 춤추는 성희식 한번 봐야 되는 거 아니야? 어떻게 알을 수 있어? 오 괜찮다 이거. 이거 괜찮다. 이거 괜찮다. 이건 뭐야? 어? 이건 뭐야? 뭐 해야 돼? 아 아니야 기다려. 이거 그거? 왜? 언니 봐봐. 이건 뭔데? 아 뭐야? 재미없다. 여기 안경 썼어. 잘한다. 고양이야. 물 맞았어. 이거 내가 제일 좋아하는 물 맞았어? 건데. 아 이건 내가 직접 봐야지 그 표현이 되는지. 오늘 언니 아주 짤이 많이 돌아다니겠구나. 진짜? 딱 맞았어 언니. 그 하품 그. 잘 어울린다. 오. 오, 아주 무서워. 딱인데? 무서워. 오. 언니 다 잘 어울린다. 화났어. 야 진짜 이거 아무나 못해. 아니야. 내가 제일 좋아하는 거. 뭔데? 그게 왜? 이거 좋아해. 왜 줄이겨? 야 이거 되게 이게 콧물까지 되게. 정현 저랑이다. 한번 연기해줘. 연기? 물 맞았어. 다시 처음부터 맞아. 나 나연 언니 정도 이렇게 안 돼. 나 알잖아 그때 나 해서 알잖아 나연 언니가 대신에 해준 거. 그 뭐지 정연이 순대 먹었을 때 내가 호라 공포 너 세 개 있었는데 해보니까 나 똑같아서 똑같네 하는. 맞아. 나 이런 거 못해. 아까보다 붓기 좀 빠져. 산악 괜찮아요.